내가 너와 나 함께라면 웃을 수 있으니까 이제 스무살인데 막상 더 보니까 별것도 없고 저 이제 어떻게 해야 돼요? 그냥 어른이 된 거야 그냥 어른이 된 거야 평범한 어른이 된 거야 평범한 어른이 된 거야 누군 무슨 데를 가고 누군 군데를 가고 누군 채수를 하고 누군 일자리를 차네 가족들의 어루만진 그 달콤한 로맨스는 끝 남은 건 그저 서두름과 서두른 뿐 긴털 같을 줄도만 알았던 스무살의 무게 이젠 바위가 될 줄 눌러 스무살의 후회 이제 막동화책을 뛰쳐나온 피터팬들 전부터 없었나봐 네벌랜드는 약간의 해방감 약간의 안타까움 나선 세상에 드네 약간의 반감 이미 성인이니 나 시체니 되고 싶지 젊은 미니 정촌이니 담부질이 없어 really 내가 가서 봐봐 철뜻었어